So hello, how are you? Hello. Oh, so how can I say hello? Okay. Hello. Hello in Italian In is English, ciao. Ciao. Oh, Ciao yeah. means hello in Italian Ciao. language. Yeah. And now Mm. I was read this one, this book. Are you reading a book? Onjuk is a Korean word. Oh my Onjuk. God, Honjo is in Korean. Yeah. Wow. Onjuk. Is it Sorry, like can I Korean? please see your keys in the room? My key Yeah. is number 7. Can I see it, please? Yeah, sure. Oh, just looking for. Just check your key. Okay. Oh, no problem. Yeah. What's happening? Nothing's happening. It's almost 11, so I'm supposed to check whether all the people in the kitchen are our guests. This is the Korean word. Oh my God, Honjo. Onjuk. Wow. And is this the right pronunciation? I think it's like Honjo. That means like hon is like hon alone Yeah, or exactly. singer. Exactly. Jok is like a family or Yeah. some kind of that words. And this is a Wow, book 한국책인데? written in Italian, of course. Oh, you see in And Hell. there's also a good, interesting book. This is a good, very interesting book. And it's explain who Onjuk are Honjo. and why the choice of this way of life. Oh yeah. And now I can say that in this moment of my life, Yeah. I'm an Onjuk. Yeah. Also, I'm also you're Honjo. Honjo now. Honjo. Oh, exactly. 이 친구 Honjo. Seoul. Oh yeah, my city. Yes. Wow. Seoul. So expensive there. Yeah, I know. Yeah. There's like Milan. Yeah. Milan. Yeah. It's so expensive. So I just moved to another city, Yeah. like Roma. Yeah. Yes, I just moved to another city like Roma. Also, Rome is very expensive, especially in the center. Buy a home in the center of Rome is almost impossible. You must be rich, very rich, to get a house in the center of Rome. Oh. So you have any rooms there in your home? In my home, I have 2 rooms, a garden. Wow, so nice garden and 2 rooms. Yeah. So one room is for your room, and how about another room? Another room for guests Guest. Oh, that's very nice. is a little one room. Wow, that's the reason why I should go to Rome. Yeah. Wow. Thank you. Why not? Yeah, if I have a chance, yeah, of course I will be there. So you will live in there, work. Yeah, I live near to the airport, 10 kilometers. Is it? Hey, wow. Oh yeah. 네, 안녕하세요. 저는 이제 크라쿠프에서 일주일 정도 있다가 버스 예약했습니다. 버스 예약해서 버스 타고 9시간 정도 걸리는데 헝가리 부다페스트에 갑니다. 일단 화장실 쪽에 왔거든요. 여기 터미널 도착했는데 이쪽에 앞에 보시면 이렇게 결제하는 게 있어요. 이게 현금이고 오른쪽이 카드 결제하는 거 같거든요. 그래서 Witaj, proszę czekać na potwierdzenie. 결제를 하면 1,200원 내고 화장실 이용하는 거긴 하네요. 이렇게 되고요. 일단은 다른 방안이 없어서 비행기도 애매하고 뭐 기차도 자리가 없고 이래서 네, 새벽에 예약해가지고 지금 가고 있습니다. Hello? 네, 지금 출발한 지 3시간 정도 지났는데 여기 슬로바키아의 포프라드라는 도시에 지금 정차하고 있는 상황이고요. 앞으로 부다페스트까지 한 6시간 남았네요.
네, 지금 9시간 만에 도착했고요, 부다페스트로. 지금 이제 호스텔 체크인하러 버스 타러 갑니다. 지금 대중교통 있어가지고 83번인가 있어서 타러 갑니다. 빨리 지금 숙소 간 다음에 씻고 싶네요. 지금 와 9시간 타가지고 초췌하긴데 일단 가보겠습니다. 앞에 있는 버스인데 이거 QR 찍으면 된다고 하더라고요. Hello, this bus is going soon? Not yet. Excuse me. Here. 83. Is it going here? Oh, okay. 나는 밸리데이트라고 해서 이거를 밸리데이트 한번 해볼게요. 여기 QR이 있는데 이 어플을 활성화해서 지금 그 QR을 찍으니까 이렇게 나오네요. 애니메이션처럼 뭐 배터리 모양 같은데. 네, 다행히 일단 버스를 무사히 탔고요. 일단 호스텔에 가서 체크인을 한 다음에 살짝 씻는 다음에 야경을 잠깐 볼까 말까 고민 중이긴 한데 일단은 한번 생각해 보겠습니다. 여기 한번 경치 한번 보고 갑시다. 와, 이거 크루즈인데? 와우. 크루즈가 엄청 크게 있고요. 레스토랑, 선상 레스토랑인가? 네, 여기 트램에서 내렸습니다. 트램에서 내렸는데 여기 41번. 그래서 트램에서 내리자마자 이쪽에 포토존이 있습니다. 여기에서 이 회가 보이게. 네, 딱 타이밍에 맞게 크루즈가 지나가고 있고요. 진짜 명당이네. 일단 배고파서 일단은 야경을 보면서 오늘의 이제 9시간 버스 탔던 그 피로를 조금이나마 회복할 수 있긴 하네요. 이거 보니까 Welcome on board. 네, 이런 느낌이거든요. 딱 셀카 찍으면 되긴 하는데 이쪽이 나오겠고. 네, 안녕하세요. 아까 전에 밤새도록 코골이랑 막 소리 내고 이런 애들 때문에 지금 그 호텔 그 중개업체를 통해서 지금 그 취소했거든요. 취소했는데 그래도 제가 하루 묵었는데 그냥 이틀치 그냥 까고 나머지 부분만 그냥 환불해달라고 해서 일단 그렇게 해서 지금 다른 숙소로 가고 있습니다. 일단 잘 해결됐고, 거기 있던 친구가 뭐 술이 취했는지 혼자 막 욕도 하고 이래가지고 확실히 좀 혼자 지내는 게 좋긴 하겠네요. 이게 또 게스트하우스는 게스트가 버플복이기 때문에 진짜 잘못 걸려가지고 오늘 고생하긴 했는데 일단 한번 가보겠습니다. 일단 숙소로 트램 타고 갈 예정이긴 한데 이거 찍어야 되고 찍었고요. 와, 옆에 와 엄청 크시네. 와, 이게 밑반찬이 공짜고요. 제가 시킨 거는 야채 비빔밥입니다. 심심하니까 맥주하고 낮잠 자야 될 것 같아요, 이따가. 아니, 제가 지금 업체 통해서, 호텔 중개업체 통해서 지금 예약을 했는데
여기에서 키 픽업이 여기 그 호텔이 숙소 근처에서 700m 떨어진데 거기서 키를 픽업하라고 돼 있더라고요. 그래가지고 왔는데 여기서는 또 아니래요. 여기서는 또 아니라고 해서 막 주소를 이렇게 주셨거든요. 주소를 주셨는데 여기서 또 키를 또 받은 다음에 또 다른 장소로 가서 숙소로 가라고 하더라고요. 예. 좀 신기하긴 하네요. 헝가리 예, 아파트 잡긴 했는데 아파트 숙소 일단 가보겠습니다. 예, 여기서 뭐 키를 받으라고 하는데 이쪽 주소로 무슨 던전 입구 같아요. 이쪽이 맞나? 이쪽에 또 키를 픽업할 수 있을런지. 네, 드디어 키를 받았고요. 키를 받았는데 이 키가 3개가 있는데 이렇게 하는데 이렇게 이 또 지도 무슨 보물 찾기 같은 느낌으로 이렇게 주셨네요. 비효율적인데요 되게. 이게 지금 여기 우크라이나에서 온 친구들도 못 찾고 있습니다. 자, 여기 뭐 룸넘버나 이런 게 써져 있어야 되는데 되게 비효율적인데? Let me see, but there's no number. Wow, it's so difficult. 와, 드디어 찾았다. 와, 미쳤다. So on your right, yeah. Orton is on your right. Second one on the right. Yours. Second one on the right. Maybe that one? Yeah. 아, 지금 우크라이나 친구들도 지금 겨우 찾아가지고 저는 올라가서 이제 찾아야 되고. 야, 이거 진짜 그냥 스무고개도 아니고 미쳤다. 아, 오늘 순환 시대네요 진짜. 스톤스 이런 거 처음 보네요. 이거 같은데 제 A3거든요. 와, 이제 드디어 들어왔습니다. 여기 지금 문을 한 3번 연 것 같아요. 열쇠가 총 3개라 가지고 이렇게 호스텔에서 나와서 이걸 보시면 복층식으로 돼 있거든요. 이렇게 그래서 여기도 하루에 한 6만원 정도 되긴 하는데 어쩔 수가 없습니다. 이게 그래서 전자레인지도 있고 요리는 간단하게 할 수 있는 그래도 구비는 되어 있긴 하네요. 괜찮은데? 네, 안녕하세요. 제가 어제 시원하게 코골이 친구 때문에 밤을 새가지고 시원하게 하루를 망쳤고요. 지금 이제 일어난 다음에 아침 간단하게 먹고 그 오페라 하우스 가고 있습니다. 오늘은 좀 빡세게 다니려고 해서. 오페라 하우스 여기 왔고 사이드에서 많이 찍긴 하시던데 이쁜 건물들이 보이고요. 이쪽에 입장료는 없는데 따로 그 안으로 들어가려면은 가이드 통해서 들어간다고 하더라고요. 날씨도 좋고요. 일단 여기가 설명드리자면은 여기가 거실이라고 하네요. 여기 맨 처음에 내부로 들어가면 보이는 거실인데 회색 대리석과 붉은색 대리석으로 대비시켜서 르네상스 예술품을 멋지게 표현한 건물이라고 하네요. 이렇게 들어오면은 일단 이쪽 뒤쪽에 있는 성당 같은데 여기가 바로 그 오른쪽으로 가면은 안 되고 직진한 다음에 도는 걸로 돼 있긴 한데 잠깐만 들어가는 게 보이는데 저쪽은? 지금 종치고 있습니다. 12시라서 저기 시계탑 있는 쪽에서 지금 종이 치고 있는 모습이고요. 이쪽에 지금
가이드분들께서 계속 설명해 주시는 모습이 보이고요. 와, 뷰 미쳤다. 이 건물 거리 사이로 보이는 성당이 이렇게 간 다음에 다시 돌아가면 될 것 같긴 한데. 이쪽이었고요. 일단 그냥 걸어가겠습니다. 이쪽으로 해서. 잘 봐야 돼요. 이게 거리를 걷다 보면은 여기 자전거 타고 다니는 친구들이 많아가지고 조심히 걸어가야 될 것 같아요. 이쪽에. 일단은 저는 그 어디지? 다뉴브 강가의 신발인가? 그쪽으로 가서 거기도 명소라고 해서 한번 그쪽으로 빨리 가겠습니다. 이쪽에서 많이 찍으시던데 너 이쪽에 바로 보이는구나. 이 국회의사당이 오른쪽에 보이고요. 이쪽 앞에가 그 유명한 뭐지? 다뉴브 강가의 신발이라고 해서 이쪽에도 많이 찍으시더라고요. 철제로 되어 있구나. 이렇게 보면은 국가 이스라엘 국기가 있네요. 또 유대인들의 또 희생을 기리는 리뷰 보니까 이쪽에 뭐 애기 신발 같은 경우에는 뭐 사탕이나 이런 걸 넣은 경우도 있더라고 하더라고요. 철제 신발.